పిల్లలకు కాస్త దగ్గు, జలుబు చేయగానే వెంటనే మెడికల్ షాప్‌కి వెళ్లి కాఫ్ సిరప్‌లు కొని తెచ్చి తాగించేస్తున్నారా? అయితే ఈ వార్త మీకోసమే. చిన్నపిల్లల ఆరోగ్య భద్రతను దృష్టిలో ఉంచుకుని కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ మరియు డ్రగ్ కంట్రోలర్ నిబంధనలను కఠినతరం చేశాయి. 4 ఏళ్ల కంటే తక్కువ వయసు ఉన్న పిల్లలకు ఫిక్స్డ్ డోస్ కాంబినేషన్ దగ్గుమందులను అస్సలు ఇవ్వకూడదని స్పష్టమైన హెచ్చరికలు జారీ చేశాయి. చిన్నపిల్లల్లో శ్వాసకోశ వ్యవస్థ, ఇతర అవయవాలు పూర్తిగా అభివృద్ధి చెందకపోవటం వల్ల ఈ నిర్ణయం తీసుకున్నారు. ఈ కాంబినేషన్ కాఫ్ సిరప్లలో ఉండే క్లోర్ఫెనిరమైన్ మాలిక్యులేట్, ఫెనైల్ ఎఫ్రిన్ వంటి రసాయనాలు పిల్లల ఆరోగ్యంపై తీవ్ర ప్రతికూల ప్రభావాన్ని చూపుతున్నాయి. ఇవి చిన్నారుల్లో తీవ్రమైన మగత, శ్వాస తీసుకోవడంలో ఇబ్బంది, గుండె వేగం పెరగటం వంటి ప్రాణాంతక సమస్యలకు కారణమవుతున్నట్లు వైద్య నిపుణులు గుర్తించారు. పాత ప్రిస్క్రిప్షన్లతో లేదా మెడికల్ షాపు వారి సలహాతో మందులు వాడటం అత్యంత ప్రమాదకరమని హెచ్చరిస్తున్నారు. మందులు వాడే ముందు తప్పనిసరిగా పిల్లల వైద్యుడిని సంప్రదించి వారి వయస్సు, బరువుకు తగిన మోతాదును మాత్రమే వాడాలి. సాధారణ దగ్గు, జలుబుకు సిరప్ల కంటే ఇంట్లో పాటించే సహజ చికిత్సలే ఎంతో సురక్షితమని వైద్యులు సూచిస్తున్నారు. గొంతు ఉపశమనానికి గోరువెచ్చని నీరు ఇవ్వాలి. 1 సంవత్సరం దాటిన పిల్లలకు రాత్రివేళ అరచెంచా తేనె పట్టడం వల్ల మంచి ఫలితం ఉంటుంది. ముక్కు దిబ్బడిగా ఉంటే సలైన్ నాసల్ డ్రాప్స్ లేదా తేలికపాటి ఆవిరి పట్టించడం ద్వారా చిన్నారులకు తక్షణ ఉపశమనం లభిస్తుంది. పిల్లల విషయంలో తల్లిదండ్రుల చిన్న నిర్లక్ష్యం కూడా పెద్ద ప్రమాదానికి దారితీసే అవకాశం ఉన్నందున ఎప్పుడూ వైద్యుల సలహా మేరకే నడుచుకోవడం శ్రేయస్కరం.